กราบทักทายเพื่อนทุกคน มื้อนี้เฮาจะพาไปยามแยงเนาะทุกคนเนาะ เฮาดักแยงไว้อยู่ในดงในป่า เดี๋ยวเฮาจะพาไปยามเนาะ ว่ามันสิหมานบ่หรือบ่หมาน อ่ะ ฮอดแยงแล้วจะถ่ายให้เบิ่งใหม่ นี่ทุกคน บางอย่างไก่ป่ามันปบเฮาบางอย่างนี่ มันหนีเฮา มันตื่นเฮาเนาะ นี่ไปต่อ แต่ว่ามันบ่เข้าเนาะทุกคน เดินแยงทางหน้า มันแจ้งๆ กันเนาะทุกคน อ่ะ เดี๋ยวจะพาไปยาม นี่ทุกคน ฮอดแยงแล้วเนาะทุกคน ที่เฮาเห็นนี่ ถืกตัวหนึ่ง ตัวหนึ่ง นี่ ตัวหนึ่ง แล้วก็พุ้นตัวหนึ่งเนาะทุกคน ประมาณสองตัวเนาะ นี่ตัวหนึ่งเนาะ นี่ นี่ อ่ะ พอได้ปิ้งทุกคน กดไลค์กดแชร์เด้อทุกคนเด้อ กดติดตามนำเด้อ บ๊ายบาย